ట్రాన్స్ఫార్మర్ అనేది ఒక స్టాటిక్ డివైస్. అందులో ఎలాంటి మూవింగ్ పార్ట్స్ కానీ రొటేటింగ్ పార్ట్స్ కానీ ఉండవు. అయినప్పటికీ ట్రాన్స్ఫార్మర్ దగ్గరగా వెళ్ళినప్పుడు గుయ్యం అనే ఒక సౌండ్ వినబడుతూ ఉంటుంది. దీన్నే టెక్నికల్ టర్మ్స్లో హమ్మింగ్ సౌండ్ అంటాము. అసలు రొటేటింగ్ పార్ట్స్ మూవింగ్ పార్ట్సే లేనప్పుడు ట్రాన్స్ఫార్మర్ నుంచి సౌండ్ ఎలా వస్తుంది అనేది ఆలోచించినట్టయితే, ట్రాన్స్ఫార్మర్ అనేది మ్యూచువల్ ఇండక్షన్ అనే ఒక ప్రిన్సిపల్ ద్వారా వర్క్ అవుతుంది. ఎప్పుడైతే ఏసీ పవర్ను సప్లై చేస్తామో ట్రాన్స్ఫార్మర్ లోపల లామినేటెడ్ ఐరన్ కోర్ అనేది ఉంటుంది. ఏసీ పవర్ను సప్లై చేసినప్పుడు ఈ ఐరన్ కోర్ చుట్టూ ఎలక్ట్రోమాగ్నెటిక్ ఫీల్డ్ అనేది ప్రొడ్యూస్ అవుతుంది. ఇలా ప్రొడ్యూస్ అయిన ఎలక్ట్రోమాగ్నెటిక్ ఫీల్డ్ అనేది ఏసీ కరెంట్లోని పాజిటివ్ సైకిల్ అండ్ నెగిటివ్ సైకిల్ ప్రభావం వల్ల ఈ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క డైరెక్షన్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఈ విధంగా డైరెక్షన్ చేంజ్ అవ్వడం వల్ల అక్కడ ఉన్నటువంటి ఐరన్ కోర్ అనేది కూడా ఎక్స్పాన్షన్ అండ్ కంట్రాక్షన్ జరుగుతూ ఉంటుంది. ఈ ప్రాపర్టీనే ఎలక్ట్రోమాగ్నెటిక్ స్ట్రిక్షన్ అంటాము. ఈ విధంగా కోర్ ఇంటర్నల్గా ఎక్స్పాన్షన్ అండ్ కంట్రాక్షన్ జరిగినప్పుడు మనకి హమ్మింగ్ సౌండ్ అనేది రావడం జరుగుతుంది.